বাজিটা কিলা অইছে? আমি রানছি। এখন তো পেটো গেছে না তো। মুখো রইছে। আচ্ছা, যাইছি তো, খাই যাও। যদিও লবণ একটু টান অইছে, ভালা অইছে। চিকেন কিলান অইছে, একটু কইবা নি? ফার্মর মুরগি তো বেশি কষাই দিছো, একটু শক্ত। পানি দাও, কিন্তু একটু শক্ত রান্না, শক্ত করি। শাইলা, আফার কিছু দাও, আফা একটু খাওয়াইয়া দেই। আর দই আইছি ঘর থাকি, চিন্তা করবা না। তুমি বেশি মাতো কেনে? তোমারে কইছি না তো, না কি মা? বাদে না কুদাইবা। রোজ রোজ খাওয়াই যায়। আমি একটা জিনিস বুঝি না, তোর রোজ চলে না? ঠেলা গাড়ি ঠেল দে, ঠেল দে, ঠেল দে। বাতাস লাগা। লাগতেছে না। বিসমিল্লাহ ঠেল তো। জি, কইছি। বেয়াদবি পছন্দ করি না। আচ্ছা, বিসমিল্লাহ। বিসমিল্লাহ। এই, আতো নখ দি। জি না, আমার নখ তো বাট্টি। লেকচার একটু। আমি দিতাম নে খাওয়াইয়া। বিসমিল্লাহ কে? বিসমিল্লাহ। ভালা লাগে নি এখন? খাওয়াত লইয়া মানষে মাতে? জি না। খাওয়াত লইয়া মাতা উচিত? জি না, জি না। ভুল অই গেছে। ইয়া আল্লাহ, বাঁকা গাড়ি, ঠেলে। আর লাগে না, জুড়ে দিয়ে। একটু জুড়ে দাও। জুড়ে দিয়ে। এই তর্ক করছ তুমি। ও ওরা বেয়াদবি। খালি বেয়াদবি করি একটা ফরমাইশ তাই মনে না, অত ভাত খানে গো, অত ভাত খানে। তুমিও তো গেছো না, বেয়াদব কম না। তুমি তো যে বেয়াদবি করো। তুমি কিতা কম নি? ওই ও। তুমি তো এক চামচ বলো না। তুমি এবলা আমার বাদে আইলা না, আফা। তো তুমি আমার বাদে আইলা কেনে গো, আফা? তো তুমি নু তাইর কথা কইরা, তো তাইর বেয়াদবি করার কইতাম না নি আমি। বুশরা বেশি মাতে। খাবাই দিছো, তোমরা খাবাই দিছো নি? জি, আমি খাবাইছি না। হ্যাঁ? আমি খাবাইছি না। তুই, আরে চুপ! তোর পেটও তুই পালতে পারলে না। তোর পেটও যদি নিয়মিত ভাত দিতে, তুই সিংলা লাখান, লতা লাখান, লকলকা থাকলো নে, অগু তোর পুষ্ট হইলো নে। বেয়াদব কুনানোর। ইলাখান শরীর থাকতো না, আল্লায় একদিন আমার শরীর দিবা। কইরাম, ইলা তাইর মুখে চাইন না কেনে, বয়স কম, বুঝের না। আর আপনারও তো আবার বয়স বয়স মানইন না, কম বয়সী, বেশি বয়সী, সব তো আপনার কাছে চলে। গুছা করবা না, কি কইলাম। আস্তে আস্তে হালকা বিন খাইলিবা। আর কইস না গো বইন, এক লুক আর এক লুক আর। অয়, আমরা চাইরটা মানুষরে একবারে একাঙ্গিয়া করিয়া রাখি দিছইন। আমরা কিচ্ছু করতাম পারি না, তানর ডরে ডরে সব সময় থাকা লাগে। ও গো বইন, আল্লায় যে নসিবো কিতা রাখছইন ভবিষ্যতো আর কিতা কইতাম জানি না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। এই বাচ্চাটা একটা অসহায় বাচ্চা, এতিম ধরতে পারো, দুনিয়াত কেউ নাই, বুঝছো? জি, বুঝছি। বুঝছো নি? জি। তুই বুঝত নি? জি। বাতাস খেত তো। ও। তো বাচ্চাটারে মায়া করিও। জি, আচ্ছা। মায়া করিও। জি, জি, জি। জি। মায়া করিও। মায়ার ত্রুটি করিও না। আমারে যদি মায়া করো, আমারে মায়া করো না নি? জি। জি, জি, তে কিতা? করো না নি গো? জি, অয়। ও, বাচ্চারে সে মায়া করিও। বাবা ফুত, তোমার পেটো ভুক লাগছে নি? ভাত খাইতায় নি? ভাত খাইলেই তো, ভাত কিলা খাইলাইব? ভাত তো এখন গরো নাই, রান্দা লাগবো। মেজো, ভাত তো রান্দা লাগবো। আগে জিকাও তে, ভাত খাইব নি? খাইবায় নি এখন ভাত? খাইয়া আইছি আমি, পরে খাইমু। তারারে কউক্কা, ভাত আমি কম খাই, আমারে মায়া বেশি করতা। শুনছো নি? মায়া। মায়া দুনিয়ার সবে বুঝে। এ ফুয়া, তোর মা বাপ নাই নি? ইয়াল্লা, বাদ দেউক্কা, কাম নাই, বুঝছি না, বুঝর ভুল। আর মাততা যে কিয়ানো মাততা, এই যে বডি, আপনে আরো অত দুখ পাইবা। সবে মায়া করে। তার নাম কেউ জিজ্ঞাসা করলে না? জি। ওর নাম কিতা? তোমার নাম কিতা? নয়ন। জিজ্ঞাসা, নাম কিতা জিজ্ঞাসা করো। তোমার নাম কিতা বাবা? বাবা, তোমার নাম কিতা? ওলা জিজ্ঞাসা করো। বাবা, তোমার নাম কিতা? নয়ন। বাবা, তোমার নাম কিতা? নয়ন। ও পুত, তোমার নাম কিতা? ও পুত, পুত কইতে পারলে, হ্যাঁ? সরি, বাবা, তোমার নাম কিতা? নয়ন। নয়ন। আচ্ছা, ঠিক আছে। বড় বউ। জি। মেজো সেজো ছোট, যাও, তারে ঘরো লইয়া যাও। আও বাবা, আও, ভেতরে আও বাবা। ঘরো যাও। বাবা, আর কিতা খাইতায় তুমি? চকলেট খাইতায় নি? এ সেজো, এ সেজো। জি। ভাই আছে? ডাকছইন নি? মেজোরে ডাকছি। দাদু স্যার। মেজো। জি। ও ভাই আসলেন। জি। তুমি যাও। আচ্ছা। তোমার তো মোবাইল নেই। বাসাত মাতাত আছলাম, আম্মায় কল দিছলা। থাবড়া মারিয়া দাঁত সবটি ফালাই দিমু, বুঝছো? হ্যাঁ? ভালা মানুষ অইয়া থাকার চেষ্টা করো, ঠিক আছে? জি, জি। যাও, যাও। আর কিছু কথা নেই। কইলাম যেতা, কইলাম যেতা। একটা বাজে খুব বেশি শয়তান। ফিস লাগবে, ফিস লাগবে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি ভাইসাব? ও, কিতা খবর? না, ও তো আপনার অপেক্ষা কররাম। না, না, তে ঘরো আইতা। বারা মাঠে ঘরো গিয়া কিতা করতাম? জরুরি কিছু নি? জরুরি নায় তো, জরুরি না অইলে না আমি আইনি, কও চাই। আচ্ছা, কিতা? না, কইরাম আর কি, বুঝছো নি? ও কইনার জাত মত ভালা, কুনু সমস্যা নাই। যদি আরো একটা চান্স লইলেন, তো মনে হয় ভালা অইলো নে আপনার। কইনার জাত মত ভালা, বংশ সব তো ভালা, বংশ কার লাগি? আপনার লাগি। আমার বউ কয়গু ঘরো? বর্তমানে তো অইলো চাইর। চাইরজন, পারে না, পারে না। ইসলামর তরিকা মতো থাকি, চাইরটা পর্যন্ত তো, আমি তো চাইরটা করলাম না অনে। করলাম, ও তো আল্লায় দিছইন না। যাই হোক, এক ব্যবস্থা করছি, একটা বাচ্চা আনছি বাড়ি। ইয়া আল্লাহ, ওবা হুনউক্কা। দুধর আউশ পানিত মিটাইয়া লাভ নাই। কিতা কইছি বুঝছইন নি? আরো এক চান্স যদি আপনে লইলেন, কওয়া যায় না, অই যিতো পারে কতগু। অই গেলে তো মনে করউক্কা আপনারটা আপনার কামো লাগলো। একটার বদলা চাইরটা বিয়া করছি, এরপরে নি আবার চান্স লইতাম। কিতা কথা কই? না, আপনে আর সময় নষ্ট করইন না যে আমার তলে। আর বিয়া করতাম না, সম্ভব না, একবারে সম্ভব না। ও ভাইসাব, পাঁচ মান আল্লাহ মান, কিতা কইছি বুঝছইন নি? আমি তো মোটামুটি মাত একটু একবারে আটাইয়া আইছি, খালি আপনে বিসমিল্লাহ কইতা আর অই যাইতো, আর কুন্তা নাই। রজব আলী ভাই, ইটা তো তুমিও তো রেবা বিয়া করাইয়া দিছো, অবশ্য আমি অনুমতি দিছি, ঠিক আছে, কিন্তু আর আমারও আর একবার এটা উচিত অইতো নায়। সবটা পরে আমি দোষী, দোষ আমার মাঝে, বউয়াইন্তর মাঝে নায়, বুঝছো? ও তেরা ভাই, চাইরখান বিয়া তো আমিও রজব আলী ঘটকে তুমারে করাইছি রেবা। অখন আমার কথা হুনো, অউ যেখান আমি বিয়াখানতা মাতিছি না নি, অখান অউ বিয়াখানতা করিলে 5 নম্বর নাম লাগাই দেও, বাপ ডাক হুনলি দেওয়ার রেবা, কওয়া যায় না। উড়ি না উড়ি কুন্ডালো বুড়ি, দেশে এক ডালো লাগি দিতো পারে। রজব আলী ভাই, বারবার অনুরোধ করিও না, রাগ উঠবো। কিতা থাকি কিতা মাতিলিমু, বাদে মুখ বানাইলিবায় তেড়া, আর বদনাম আরো রটাইবায়। বাদ দেও, আমি আর করতাম নায় তো বিয়া। বাচ্চা আনছি বা। বুঝছি রে ভাই, তুমার কথা বুঝছো নি? এক গাছর বাকল আরক গাছো লাগতো না, কিতা কইছি বুঝছো নি? করিলা, করিলা, কওয়া যায় না, বুঝছো নি? ওই। মেজো আম্মা, কিতা করো গো? কিতা মেজো আম্মা? মেজো আম্মা কে? তুমার কিতা দেখিয়া লাগে নি আমি তুমার মেজো আম্মার বয়সর? আব্বায় না কইলা, আব্বায় কইলা বলে তুমারে কে কইছে আমারে মেজো আম্মা ডাকতাম? আব্বায় তো কইছে তুমারে মেজো আম্মা বলে। এই বড় বেয়াদব তো তুমি। তুমারে কে কইছে তুমি আমারে আম্মা ডাকতায়? অত দরদ কুনান তনে বাইয়া পড়ে তুমার? আব্বায় তো কইছইন, তার লাগি তো ডাকলাম। আব্বায় কইছইন করি ডাকা লাগবো নি? না তো ডাকলাম না। না, ডাকা লাগতো না। আব্বায় কইছইন করি ডাকা লাগতো না তুমার। না গো মাই, তুমার পিত্তর কালা, আর ভাইর সুন্দর। কিতা অত বেয়াদব ফুয়া, থাকার লাগি যে আমরা জাগা দিছি, আমার তো বলতো, অত না মনে মনে অত না মনে করে ফুয়া। আপনে তো জাগা দিছইন না, মানে আব্বায় জাগা দিছইন। ওই, আব্বা, আব্বা কস যে, তোর কিতা হাছা প্রবাস নেই, তোর রাস্তা থাকি তুকাইয়া লই গেছে। রাস্তা তো না, আমারে ডাকিয়া আনছইন। তো ডাকিয়া আনছইন, কিন্তু কিতা রাস্তা তো আনছইন না, কিতা তুমারে, আমরা কুনু বউ ফুয়া নি তুমি। ইসলাম মামায় এনে কইলা যাইতাম, বাদে বা কিতা জ্ঞান দিন। তো ইসলাম মামা কইলা করি, এই তোর কোনো আক্কেল জ্ঞান নাই নি? একটা মানুষে আনিয়া দিল আর তুইও আইলে লগালগ উঠিয়া, হ্যাঁ? আমারে আনছো না, আমি আইতাম না। চিল না নি দুইটা ঠিক করি, অন্য বালা হইবে। যা এখান থেকে। কিতা গো, চড় নু মারি দিতে চাইরায়? আচ্ছা, আমার বাপর বাড়ি কই? এই বেয়াদব, তুই আমার বাপর বাড়ি জিজ্ঞেস কিতা লাগি? নিজর মা বাপর কোনো ঠিক ঠিকানা নাই, আইছে উড়িয়া গিয়া জুড়িয়া বইছে, আর এখন আমার বাপর বাড়ি জিগায়। যেলান আছস অলান থাক, বেশি মাতাত গেলে নানি, দিমু ধরিয়া হকল টিনতে মিলবে। আব্বার সামনে গো, যে আদর দেখাও, আমি জানর টুকরা, কলিজার টুকরা, আর আব্বা গেলে কি, চাও আমারে মারি দিতায়। তো তোমার বাপ এনে তোমার যে মায়া করে, তো আমরা কিতা করতাম? তুলো তুলো করতাম না। বাপে মায়া করলে তুমি কেন মায়া করতায় না নি? না। বাপে নু কইলা তুমি কেন মায়া করতায়? ফুয়া, তুই তো যে তর্ক করস রে। এই, মা বাপে জন্ম দিয়া মরি গেছে নি, না রাস্তা ছাড়ি গেছে? জানোস নি তুই? ছি। জি না, আমি জানোস না, তুমি মনে হয় জানো। কি? বিয়াদব ফুয়া, তুই সাহস তোর? কই থাকি সাহস দিছে তোর অত সাহস? আমি আব্বা আইলে কইমু দেখবা। খালি কইয়া দেখিস, মারিয়া না রে, একবার খালি কইবে না নি। তোর এমন মাইর দিমু না নি, জন্ম মতো না নি ভুলি যাইবে। আব্বার সামনে খালি মারিয়া দেখো। এই, বালা করি কইলাম, হুন, যদি খালি তান কানো যাইবো তোর লগে এই ব্যবহারটা আমি করছি, যে এমন বাড়ি দিমু না নি, জন্ম লাগি ঠিক হয়ে যাবে। না গো আম্মা, বেশি বালা ওলা না, কোনো সুরত আছে। অয়, হুনো, সবটা যেমন তেমন সবটা সহ্য করা যায়, তাইন কিতা করছইন তুমি জানো নি? এমনেও তো আমরারে সময় দিতে পারইন না, চাইর চাইরটা বউ। বালা করি একটু মাততে পারইন না, একটু আসতে পারইন না। অউ বউ আইয়া মুখর উপরে খাড়াত, হউ বউ আইয়া মুখর উপরে খাড়াত, ইতা বালা মানিয়া নিলাম। এর মাঝে তাইন কিতা করছইন তুমি জানো নি? ফুয়া এগুনো, ফুয়া আরেগুরে লইয়া আইছইন আমার বাড়িত। বাড়িত আনিয়া লইয়া আইছইন, উঠি গেছইন। ফুয়া গো, ফুয়া। কই থাকি আনছইন আমি জানি নি? আমি জানলে কেনে আমি কইলাম অনে নি? জানি না কই থাকি আনছইন। আইয়া কইরা, ফুয়া এতিম, ফুয়ারে তুমি তাইন মায়া করিয়া রাখিও, আমারে মায়া করলে তারেও মায়া করতে অইবো। ইতা কিতা গো আম্মা? কিতার লাগি আমার ইনো বিয়া দিছলা, হি? সুখ যদি জীবনে না থাকে, আমি ধন সম্পদ দি কিতা করতাম গো? বাড়ি ঘর দেখিয়া বিয়া দিলায়, আমার একটুকু সুখ শান্তি নাই, আমি কিতা করতাম তুমি কও অখন? কিতা কইলা? হউ তিনগু রইলে আমি রইতাম পারতাম না কেনে? আমি রইরাম না নি? এরে গো, তুমি আমার মা অইলে মাতো কেনে আম্মা, হি? আচ্ছা, আমি তো রইরাম, সহ্য করি রইরাম না নি? ইনো আমার বিয়া দিয়া তুমি কিতা সম্পদটা পাইলাইছো আমার কইবায় নি? আমার লাইফটা নষ্ট করলায়। আম্মা, কার লগে ফোনে মাতরা? আম্মা রাখো, ডিস্টার্ব আইছে। সেজো আম্মা, কার লগে ফোনো মাতরা? আমি তোর কোন দিন কোন মারে, আর আমি কার লগে মাতি না মাতি তোরে কইতাম নি? তো কওয়া লাগবো না নি? কিতা? দেখরায় নি মুখে মুখে তর্ক করে। এই, তোরে আমি কেনে কইতাম? তুই আমার কিগু বে? গার্জিয়ান নি তুই? তোরে আমি কইতাম কার লগে মাতি না মাতি? দেখরায় নি? যদি নিজর ফুয়া অইতো, তুমি ইলা করলা না নি আমার লগে? ও সোনার মাই গো মাই, দেখরায় নি মুখো কিলা বাত্তি ফুটছে তার। বালায় বালায় কইরাম, তুমি কার লগে মাতরায়? কইলাও। আব্বা থাকলে তো তুমি তাইন ইলা মাতো না, আর আব্বা গেছইন গি দেখিয়া এখন মাতরায়। দেখরায় নি, হি? আমার বিলাই আমারে কয় মিয়াও। এই, তোরে কিতা আমার জামাইয়ে পাহারাদার হিসাবে থইয়া গেছে নি? যে আমরা কুন বউয়ে কিতা করি, কার লগে ফোনো মাতি না মাতি তুই দেখতে আর তাইন আইলে কইতে। জানোস নি? চিনোস নি আমারে? আমার রাগ সম্বন্ধে তোর ধারণা আছে নি? গলাত এক টিপা মারমু, অতদিন যেতা দুধ টুধ খাইছস, এক টিপা সারা বার করিলিমু। চিনোস নি তুই আমারে? মাই গো মাই, তুমি কিতা ডাকাইতর ফুরি নি? তোমার বংশ মনে কয় ডাকাইত। কিতা কইলে? আমি ডাকাইতর ফুরি? তুই আমারে ডাকাইত ডাকরে? এই, এই, ঠাস করি একটা টেকর মারো, ওই করে ঠাস করি মারো, বেয়াদব। আসলে গো মাই, তুমি তাইন ডাকাইতর ফুরি। আর তুমি যদি অলা অইতায়, মার লগে কিতা ফুয়ায় অতা করে নি? ও শোনা, এই, নাই, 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 নাই। ও যা, যা। প্রমাণ দিলায়। প্রমাণ দিলাম, দেখরায় নি, হি? দুধর বাইচ্চা আমার লগে কিলা তর্ক করের। আইজ আউক্কা আমার জামাই, আগে আমি আমার মারে জানাই, আমার মায়ে যেন আমার বিয়া দিলা, কুন সুখর লাগি দিলা, আমি তানরে জানাই। হ্যালো, ও দেখছো নি? কইছলাম যেন ডিস্টার্ব অইছে, ইয়া কিতা করছে তুমি জানো নি? আমারে হে কৈফত লর, আমি কিতা কররাম, কার লগে মাতরাম না মাতরাম, তারে কইতাম, আর তার বাপ আইলে হে কইতো, হে বুলে আমার ফুয়া। আম্মা, আমি সহ্য করাম, আর করতাম না, কিন্তু আমি আর কয়টা দিন দেখিলাই। ও ছোট মা, গেম খেলতায় নি? তো আমি খেলি। তুই আমার আম্মা ডাকছস, এ আমি তোর কোন দিনের আম্মা রে? তোরে না 100 বার কইছি তুই আমার আম্মা ডাকতি না, হ্যাঁ? খালি আরেকবার আম্মা ডাকছস না, জুতা দি দিমু বাড়ি তোরে। আব্বা একটা এলো ঠিক করতে পারছইন না। কিতা কইছস? আব্বা ওলা ভুল করছইন নি, একটা তাও মানুষ নায়। এই, তুই কারে কইছস তো মানুষ? তোমার তানরে গো দেখতে মানুষর লাখান, আচরণ মানুষর লাখান না। দেখো নি, অত গুণী ফুয়া কত বড় কথা কয়, হ্যাঁ? এই, তুই আমার আচরণ কিতা দেখছস রে? হ্যাঁ, যা আমার সামনে থেকে হর, তোরে আমি কইছি না আমার সামনে আইতে। এ ডিস্টার্ব দিরে, যা হন দিকে। তোমার তানর আচরণ গো মাই বহুত তো আমি এ, কই থেকে আইছো তুই? ইয়া, কই থেকে উইরা ইয়া জুইরা বইছো? তোমারে কিতা কইয়া আওয়া লাগবো নি? আমার আব্বায় আমারে আনছইন। তে যা আব্বার কান্দাত যাগি, যা আমার কান্দাত আইস না। আমি কইলাম একটু গেম খেলি দেও। কিতা হবে না? মন খারাপ নি? জানি না। তোমার মন, তোমার দেহ, তোমার শরীর, আরাম পাইলে তুমি পাইতায়, বেআরাম পাইলে তুমি পাইতায়, তুমি যদি খুব জানো না তো অইবো নি, কিতা কোনো সমস্যা নি? সমস্যা অইলে কিতা আপনে সমাধান করবা নি? আপনে তো আমারে মায়া করইন না, খালি হবু আইন্তরে মায়া করইন, হবু আইন্তরতা দেখইন, আমারতা কিচ্ছু তো দেখইন না আপনে। আল্লায় বন্দার মন পাইন না, আর বন্দায় কিতা বন্দার মন পাইলিবা? কও, নয়া কিছু ঘটনা ঘটছে নি? কোনো নালিশ আছে নি? নালিশ থাকলে কও। অত কইরাম যে, অতদিন তো কোনো সমস্যা অইছে না, আমরা তো চাইর বউ মিলিয়াও আছলাম, মিলিমিশে আছি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। এখন কুনান থাকি যে ফুয়াটারে আনছইন আসলে, আমার কথা হুনউক্কা তে, আমি নয়নর কথা কইরাম। সমস্যা অইছে নি কিচ্ছু? সমস্যা কোনো বেয়াদবি করছে নি? জি অয়। শাসন করিও আস্তে আস্তে। শাসন করতাম কিতা, হে আমরার কথাও হুনে না। কিচ্ছু কইলেও উঠিয়া কয়, "আব্বা আউক্কা, আব্বা আইলে তুমরারে গাইল খাওয়াইমু।" ঘুমাইতাম পারি না, কানো কান্দাত গিয়া চিল্লায়। মোবাইলটা একটা বার লইয়া বইতাম পারি না, আত তনে গিয়া মোবাইল ফালাই দেয়, হদক্কা আমার ফোনর ডিসপ্লে উসপ্লে ভাঙ্গি লইছে। বুঝছো নি? ও, ওটা করে, বেয়াদবি করে। আর কিতা কিতা কয় খালি, গালাগালি করে, যে খারাপ খারাপ ভাষায় গালাগালি করে। ইয়া মাবুদ, ভালার লাগি আনলাম একটা এতিম বাচ্চা, আমরারও অই গেল, তারও অই গেল, তারও একটা দিক লাগলো, ওলা বেয়াদবি করে নি। ও, আমি হাছা কইরাম, আপনে যদি আমার কথা বিশ্বাস না করইন, তাইলে আপনে তারে জিকার করিয়া দেখউক্কা, তারাও সেম কথা কইবা। হের বেয়াদবি আমরা অতিষ্ঠ অই গেছি। ও, আচ্ছা, ঠিক আছে। আনলাম তো ভালার লাগি। ভালা যখন মন্দ ধরিল, দেখি কিতা করা যায়। সংসারে তো জানি উনি অশান্তি সৃষ্টি করা যায়। জি না। কিতা কর? তোমার মুখো দুখ না, ভাত খাইছো না? জি না, আপনার লাগি বার চাইরাম, কই আপনে আইলে একলগে খাইমু নে। ও, আচ্ছা, আমি রেডি, ঠিক আছে। আচ্ছা, গরম পানি দিতাম নি? না, ঠিক আছে। তে পানি দিতাম নি, পানি খাইতা নি? ওরে বাপ রে বাপ, আজকে ভালোবাসা করে উদয় উঠলো, কারণটা কিতা? না, এমনিও এসে খেয়াল না রাখলে অন্য গাই। না, না, আখতা মায়া দেখি, মায়া একটা জাপটা পড়ে গেছে। আচ্ছা, ইলান না কইয়া কউক্কা, কিচ্ছু দিতাম নি, খাইতা নি কিচ্ছু? না। আম্মা, কিতা করইন? কিচ্ছু না বাবা, ও তো বাগানো পানি দিয়া আইলাম। তোমার মোবাইল টোবাইল নাই নি? আছে তো। কেনে? গেম খেলো না কেনে? আমার ইতা ভালা লাগে না। আমারে দিবায় নি ডাউনলোড দিয়া? কেনে দিতাম না, দিমু, তুমি খেলতায় নি? অয়, তারার কাছে গেছলাম, তারা দেয় না। সমস্যা নাই, তুমি আইয়া বড় আম্মারে কইলায় না, তে তো বড় আম্মা দিলাম নে। আচ্ছা হুনো, তুমি গিয়া না তারারে ডিস্টার্ব করিও না, পরে কিন্তু তারা গুসা করবা। বুঝলাম মা, তোমার আর তারার মাঝে বেমিল। বেমিল? কিতা বেমিল? তারা মায়া করে না, তুমি খালি মায়া করো। ইয়া আল্লাহ, তারা মায়া করে না ইখান কইও না, তারাও তোমারে মায়া করইন। ওই যে কামো কাজে থাকে না নি, আর তুমি গিয়া ডিস্টার্ব যে করো, ইতার লাগি একটু। আমি গিয়া মাতাইলে তারা আমারে মারা ধর করে। ইতা কইন না, বড়টায় একটু শাসন করইন, তুমি বেয়াদবি নিশ্চয়ই করছো, ইতার লাগি তারা তোমারে শাসন করছে। ইলাখান মাতইন না বাবা। আচ্ছা, তোমার মোবাইলটা দাও। গেম খেলতায় নি? যাও গিয়া দেখো গিয়া আমার হিতানোর কান্দাত আছে মোবাইল, তো তুমি গিয়া গেম খেলো, যাও। ওই দেখি, আর কিতা কমু? ওই ম্যানেজ করি তো চলাও লাগবো, আর তো কিছু করার নাই। বিয়া দিছো, সম্পত্তি মনে করছো তোমারে আটা ভরিয়া দিলাইবা। কিতা পাইলে আমারে বিয়া দিয়া ইনো? আমার সংসার, আমার লাইফটা নষ্ট করলা ইনো সংসারত দিয়া। কিতা বুঝতাম আম্মা, আমি সংসার করলাম, আমি জানি আমি কিতা, কি সুখে সংসার করলাম। কও। আচ্ছা আম্মা, তে আর রাখিলাইয়ার, তুমি ঠিক টাইমে ঔষধ খাইও। আচ্ছা, আচ্ছা, ও, তোমার দামান আছে। কিতা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমার শরীর খারাপ নি? ও, শরীর খারাপ না, হালকা একটু শরীর খারাপ অইবো। ও, বুঝছি, শরীর খারাপ। আপনি কোন সময় আইলা? কিতা অইছে তোমার? না, একটু হালকা মনে তাপ উঠছে, ও আর কি কইরা আর কি। টেনশন করতাম না, না। তাপ উঠছে? জি। আমি তো তোমার তান বাড়িত আজকেও গেলাম। আমার লগে মাত অইলো। ও, একটু আগে মনে হয় শরীরটা খারাপ করছে। ও, কইরা, একটু আগে। একটু আগে শরীর খারাপ করছে? জি অয়। তুমি তো ছাড়তায় না নি? কিতা ছাড়তাম? বেইমানি মাত। জি না, আমি বেইমানি মাততাম না। সরি, ভুল অই গেছে। কার লগে মাতো আছলায়? আম্মার লগেউ মাতছি। আপনে বিশ্বাস না করলে নাম্বার দেউক্কা, আর দেউক্কা ডায়ালো লেখা আম্মা। অইলে আর কি। অনো টিপা একটা মারিয়া নাম্বার দেখো। লাস্টে 96 নি? জি, ও দেখলে আপনে। হ্যাঁ। কিতা মাতলা? আমারে বদনাম করছো? জি না, আপনার নামে কুনু বদনাম খাইতে বইতে সাতাই? জি না, ইতা কিচ্ছু আমি মাতছি না। আপনে জিকাইলউক্কা আম্মারে ফোন দিয়া। কইলাম তো, ইতা জিকাওয়া লাগতো না। আমি তো তোমার বাড়ি থাকি আইছি। কইলা না, টেকা লাগবো 3000। হ্যাঁ? কিতা মাতছো? কও। মাতছি আর কি, ও আমার সুখ দুঃখর কথা। অত অত কইরাম। সুখ, দুঃখ, ওটার কথা তো মাতছো। জি অয়। দুঃখর কথা কতখান মাতলায়, সুখর কথা কতখান মাতলায়? সুখর কথা বেশি, দুঃখর কথা থুড়া। ও দুঃখর কথাটা হুনতাম চাইরাম। দুঃখ অইলো গিয়া ওই যে আপনে বাউনা একটা আনছইন, বাউনা, ওগুরে লইয়া। কানো ধরো। কেনে? কানো ধরো, দুই কানো ধরো। কও সরি। সরি। এগু বাউনা নায়। এগু বাউনা নায়। এগু কেউ না কেউ নয়নর মণি, তার নাম নয়ন। কও নয়ন। নয়ন। লামো। হে আমার লগে বেয়াদবি করছে। কিতা করছে? আমারে আইয়া হে জিকার আমি কার লগে ফোনো মাতি, কিতা করি না করি। হে বাইচ্চা মানুষ, তারে আমি তো দেখে না কইতাম। এর লাগি তোমার কিতা খাই গেছে নি? না লস কিচ্ছু অইছে? কিচ্ছু অইছে না, অইলে আমার ইজ্জতও ধরছে, হে কেনে আমারে জিকাইতো তো তা। হে আমার পর আমি বুলে তার মা, টা কিতা কিতা কর। তুমি তার মা না, আমি কইছি না? মা ঠিক আছে, অইলে উঠতে বইতে ওলা ডাকতো নি আমারে, মাইনষে হুনলে কিতা কইবো? ও বাবা রে বাবা, ও বাপ রে বাপ, তোমার মা ডাকছে, তোমার জাত গেছে গি? তোমার ঘরো যদি নাই তো মা ডাকলো না অনে? আমার গু আমারে ডাকবো, হে কেনে ডাকতো? ও নিউসি, নিউসি, তুমি ভালা কিতা কোন দিন? হে? বাচ্চা মানুষ, আমি কইয়া দিছি, মা ডাকতো, মা ডাকছে, তুমি আর খুশি অইতায়। ও গজম সত্যি কত, অত কম কেনে তোমার? কিতা লাগি কম? ইয়াল্লা অইছে তে, গুসা করো না যেন। আমার ভুল অইছে, সরি। আচ্ছা, হুনউক্কা, ঘরো আউক্কা, সারাদিন আইছইন, গোসল করিয়া ভাত খাইবা, আমি লইয়া দিমু, নিজর আতে খাওয়াইয়া দিমু। বুঝলাম না, তুমি একলা কেনে খাওয়াইতায়? আমি কিতা তোমার একলার আতর খাইনি? না সব টিনতে খাবায় আমারে? জি, আমরা তো সবে মিলিয়াও খাওয়াই দিই। তো তুমি কিতা লাগি, আদিল কিতা লাগি তোমার আজকে ফুয়াক বাইয়া উঠলো? কারণটা কিতা? কোন কারণে? কোন কারণে আমারে কইবায় নি? আমার জানে করে আমি একলা খাওয়াই দিতাম আজকে। এই বেয়াদব, একাঙ্গি লাগান আমারে রাখতো চায়। এখন তোর হক নাই আমার উপরে? হ্যাঁ? হক আছে, আমার কিতা শখ নাই নি? আমারও তো শখ আছে। তো শখ, আরকজনর হক মারিয়া তোমার শখ মিটাইতায় নি? আরকজনর হক মারিয়া তোমার শখ মিটাইতায় নি? আপনে তারারে বুঝাইয়া কইবা, একদিন খাওয়াইলে তো কমি যাইতো না কুনু মুখে কিচ্ছু। ওর বাড়ি গেলে দেখা যাইব। অইছে, আমার আর বুঝ দেওয়ার দরকার নাই। কোন দিন গেছলা আমার বাপর বাড়ি? তাও একদিন আমি ডাকছি, কত জোর জবস্তি করিয়া। একে হউর বউয়াইন্তর বাপর বাড়িত গিয়া রইন আপনে। আমার বাপর বাড়িত গেছইন না আইজ পর্যন্ত এখনো। আপনে আমার কোন কথা রাখইন কইবা নি? কুনু কথা রাখইন না। খালি আমারে বুঝ দিয়া দিয়া রাখইন। আমার কিতা শখ আহ্লাদ নাই নি? আমার কিতা কুনতা চায় না নি মনে? ইখান আপনে বুঝতা না নি? আচ্ছা, যাইমু তো, সময় করিয়া যাইমু, সমস্যা নাই। আর যাইতাম কিতা, থাকতাম কিতা? ওই যে কুটাই লইলে তারার বাড়ি গিয়া থাকি। তোমার কারেন্ট নেয় কই? মিনিটে 14 বার কারেন্ট নেয়। হ্যাঁ, আমি তো একটা মানুষ, ফাফড়া লাগি যায়। ও, শুরু অই গেছে অজুহাত। যাওয়ার আগেও শুরু অই গেছে অজুহাত, আমি জানতাম। ইতা আমি বালা করি জানি, আপনে যাইতা না। আপনে যাইতা না, আমি জানি। ইয়া আল্লাহ, আমি অজুহাত দেখাইরাম না। তো অজুহাত না তে কিতা? কারেন্ট নাই, আমি বাতাস করমু, সমস্যা কিতা? বাতাস? ও বাপ রে বাপ, এমন বাটের নাক, নাকর বাঁশি তোমার সাইলেন্সার বাজাও, ও ঘুমাইতাম পারি না। আর তুমি যে বাতাস দিবায় আমারে? আমি তো তেমন কিছু করি না, একটু নাক ডাকি, কারণ আপনে যদি জামাইও সহ্য না করেন, আর কে করতো? সহ্য করি না কিলা, কররাম তো। তে আর যাইবা নি, কউক্কা না। বড় বউ কই? আছইন মনে করো। নয়ন কই? যেগু দুশমন তোমার দুই চকুর। তুমি না আপনে কইলা। তারে লাই দিয়া দিয়া নষ্ট করা জানো নি? আপনে তারে বুঝাইতা, আমরা তার বড় সুন্দর করি মাতো, আর আপনে তারে লাই দিয়া দিয়া নষ্ট করা। আমার দুশমন অইতো ও কি দরকারটা আছিল? ওই যে অতটা টেকা নিয়া, 7000 টেকা নিয়া, চুল কিন্তু তার অত লম্বা চুল আছে, কত সুন্দর কৃষ্ণচূড়া চুল, আরে বাপ রে বাপ। ওই যে এরে, খামোখা মাত মাতবা না। আমি আমার চুল ডিজাইন করি চিন্তা করি, কেন আপনে দেখিয়া কিতা করতা? আমার কিতা শখ আহ্লাদ নাই নি? আমি একটু ডিজাইন করমু। ইতা আমার একটু, আমার ভালা লাগে। হাজাফারা আমার তোমার ডিজাইনটা দেখতো হে, জামাই তো দেখতো। তো আপনার ভালা লাগে না তো। আমার তো ভালা লাগে না। না, জামাই আছে, দেখতো। আমার কুনু জিনিস আপনার ভালা লাগে না। আমার খানি আপনার ভালা লাগে না, আমার বনি বওয়া আপনার ভালা লাগে না, আমি একটু হাজলে ভালা লাগে না, একটু চুলটা কাটলে আপনার ভালা, আমার কিতা আপনার ভালা লাগে? আমার কুনতা আপনার ভালা লাগে না। আর লাগার দরকারও নাই, কিতা করমু? আমার কপাল খারাপ। ভাত খাইছো নি? খাইতাম না। না, আমি খাইতাম না ভাত। আমার যে ঘরো কুনু মূল্যায়ন নাই, ঘরো আমি ভাতও খাইতাম না। আবার ঝাড়া মারো। না, মারতাম না। খাও। কি একজন? আচ্ছা। কিতা অইলো? আচ্ছা, দিলা কেনে? আইরাম, আরে বাবা, আইরাম, যাও। ও, আচ্ছা, আচ্ছা, বুঝিলাইছি। দেখিলাইছি, নানি, ইতা আমি জানি, আমিও ভাত খাইতাম না। দেখবা, আমার কুনু মূল্যায়ন নাই। কিতা সমস্যা? জি না, তো? কুনু সমস্যা না। আপনে কুন সময় আইলা? আইছি তো, কইছি। তাই না, আপনারে বাদ দিলে। বুঝি না, একটা কুনু সমস্যা নি? না, কুনু সমস্যা না। কিতা সমস্যা? কিন্তু সমস্যা তো অই গেল ও বাচ্চাটারে লইয়া। কেনে? বাচ্চাটা কিতা করছে? কিতা করছে বলতে, সমস্যা বলে করে ঘরো। সমস্যা করে? ও। কে কইলো? অন্যরা তো সবে কইলো। সমস্যা করে? কিওর সমস্যা করে? কত সুন্দর বাচ্চা মাতে, ময়নার লাখান মাতে, কত সুন্দর ভদ্রভাবে মাতায়। তুমার ভিতরে যে অত বড় শয়তান, সেটা আমি আগ থাকি জানি। অন্য বউরা এক কথা কয়, আর তুমি অন্য কথা কও। কারণটা কিতা? এরার লগে তো তুমার বরাবরও মিল নাই, কারণ আমি জানি তো, তুমি বড় বউ, এরারে পরে আনছি, এরার লগে তো মিলতো না। শয়তানি আরো বেশি আইছে। আমার ভিতরে শয়তানি? তে কিতা কইতাম তুমারে আমি? কিতা কইতাম? ইটা কইতে পারলা? কইতাম আর পারতাম কেনে? প্রত্যেকটা মানষে ঘরর পরিবারর তার বদনাম করে, তার দোষ দের। আর তুমার কাছে হে বালা, ও তারা যদি কইতো বালা, তুমি কইলে মন খারাপ। ইটা কুন ধরনের? চুপ, বেয়াদব। বাচ্চাটায় কুনু দোষ করে না। দোষ করে না। ইটার লাগি আমি না করলাম যে বাচ্চাটায় কুনু দোষ করে না। হি সাবাল বাচ্চায় কিতা করতো, কইন চাইন একটা বার, কত সুন্দর মাতায়। তুমার গেছে অকটাউ বালা লাগবো, যেকটা তারার গেছে খারাপ লাগবো, যেকটা তারার গেছে বাদ লাগবো, একটা তুমার গেছে বালা লাগবো। তুমার উল্টামি মানা, ইতা আমি বুঝি না মনো করছো? বুঝি না? শয়তানি আরো আইছে, হ্যাঁ? একটা বাচ্চায় অন্যায় করের না, কুনু খারাপ ব্যবহার করের না। আমি কেনে ইখানো মিছা মাততাম যে বাচ্চাটা খারাপ ব্যবহার করের? ইটা কুন ধরনের মাত কথা আপনে? একটা বার চিন্তা করি দেখইন, বাচ্চাটারে তো আমি আত ধরি আমি আনছি না, আপনে আনছইন। তে বাচ্চাটা খারাপ বালা, ইখান তো আপনে বালা করি বুঝবা। বাচ্চাটা বালা, অত্যন্ত বালা, আমার লগে খুব বালা ব্যবহার করে, বাকি জনর লগে কিতা করে না করে ইখান আমি দেখি না। আমি পাকনা মানে মাত পছন্দ করি না, আমি বুঝতাম পারি কার অন্তরো বিষ কিতা, আমি বুঝতাম পারি। আমারে তুমি বুঝাইবার চেষ্টা করিও না। আচ্ছা, একটা বার। তারার গেছে যে জিনিসটা খারাপ লাগবো, এই জিনিসটা তুমার গেছে বালা লাগবো। তারার গেছে যে জিনিসটা বালা লাগবো, তুমার গেছে ওই জিনিসটা খারাপ লাগবো। তাহলে তো আমি নিজের ছোট বইনর লাখান দেখি, তারার লগে আমার খারাপ বালা দেখো তো, লাগি তারা গিয়ে বাচ্চারে দেখতে পারে না। বাচ্চা তারার লগে অন্যায় করে। আর তুমার লগে খালি বাচ্চা ন্যায় করে। ওটা আমার হিকাও তুমি, ওটা হিকাও। এখন আপনে কিতা চাইরা কইন চাইন? হ্যাঁ, চাইরাটা কিতা? চাইরাম আমি যে বাচ্চার কারণে আমরার সংসার অশান্তি, কারণ বাসা থেকে। আল্লাহর দোহাই লাগে, আপনে বাচ্চাটারে যেখান থাকি আনছইন ইখানো নিয়া দিবা। মা, ইটা কি মাসির দরদ বেশি? এতিম বাচ্চারে আমি আনছি, মায়া আমার লাগার কথা, ও তুমার মায়া লাগে। এর মানে অইলো গি হতাইন্তরে আঙ্গুল দেওয়া, হতাইন্তরে আঙ্গুল দেওয়া, সংসারে অশান্তি আনা। কুনু কিচ্ছু না, বাচ্চাটা সুন্দরী আছে, একটা মায়াত পড়ি গেছি। বড় আম্মা, বড় আম্মা কইয়া ডাকে। আমরার তো বাচ্চা কাচ্চা নাই। মা তারারে কয় না কেনে? কয় না কেনে তারার মা? তারারে ডাকে তো আম্মা। আম্মা ডাকে। আসলে তুমি এত বেইমান কেনে তুমি? অত বেইমান কিতার লাগি, কুন কারণে তুমি এত বেইমান? ই বাচ্চা ই করে থাকতে পারে না। তুই যা মা, আমি আনছি, যে পাপে আমি আনছি, ও পাপরে আমি বিদায় দেব। আপনে বিদায় দিতা তো? হ্যাঁ। আমার একটা কথা আছে। ওই কাউন্টার দি মাতো নি? হ্যাঁ? আপনে বিদায় দিতা? হয়। বাচ্চাটারে বিদায় দিবার আগে আপনে বাচ্চাটারে যার কাছ থাকি আনছইন, তারে খবর দিন। কেনে? কেনে পরে গি ইটা না অয় দেখবা যে কেনে কইছি। আগে তারে খবর দিন। মানুষটারে কইন যে আমরার বাড়িত আইতা। কি হলো? তোমার সমস্যা কি? আমার মন ভালা না। মন ভালা না কেনে? কোন কারণে? তোমার আবার মন আছে নি? ওরে বাপ রে বাপ। কিতার লাগি যে আনছো, যে ফুয়া না কেগুরে আনছো, একেবারে বেজ্জত অইলে না, মুখে মুখে তর্ক করে। নয়ন। অয়। হায় রে হায়। কিতা করে, কিতা করছে? জানো নি কিতা করছে? আমি নানি গেম খেলতাম নানি। হে কয় হে বলে গেম খেলতো। অত দামি মোবাইল হাত থাকি ফালাইয়া ভাঙ্গি না? আরে বাপ রে বাপ, বাচ্চা মানুষ। মোবাইলে তো খেলতে চাইছে, গেম খেলতে চাইছে। একটু দিলে লিখে তুইলো নে, তোমার ফোনে দিল নে। তাহলে আমার মোবাইল দিতাম কিতা লাগি? আপনার যদি অত ইয়ে লাগে, তুমি দেও না কেনে। এই আপনি, আমি, তুমি তো নোংরা পরিবারর মাঝে বিয়া করছি। ইটা তো একটা ফুয়া আনছো, মানষর মাথা তো ঠিক থাকে না, রক্ত সিধা চাবাইয়া খাইলার। আস্তা দিন থাকে আমার পিছে লাগিয়া। ছিস। আচ্ছা, তোমারে আমি যদি পাবনাত নিয়া যাই, তা করো, যাইবায় নি? কেনে? তোমার ট্রিটমেন্টর দরকার আছে। তুমি আমার যে ব্যবহার দেখাইরায়, তুমি, তাই, আপনি, এই সেই, আসলে তো তোমার মেমোরি হেডও ধরি লিছে, আর বাদে আমারও হেডও ধরি লিছে। তুমি আমারে পাগল কইতাছো? আমি তোমার কাছে কিতা পাগল লাগি নি? হ্যাঁ? তুমি পাগল অইতা না। তুমি যদি পাগল অও, তাইলে পাগলি অইবায়। আসলে তুমি পাগলি অই গেছো তো। কিতা কইছো, অত বড় কথা কইছো? নিজের যে তিন বউরে কত মায়া করো, আমি তোমার ছোট বউ অইয়া তুমি তো আমার হালত একবারও আও না, আর মায়া করো না, এখন আইয়া কইলে পাগলি অই গেছি, পাগল অই গেছি। ই কিতা পাগল? পাগলি। মায়া বুঝে। আরে বাপ রে বাপ। আচ্ছা, এখন না, এটা কিতা মাত অইবো, বিচার করতে অইবো। বিচার করতে না নি, হ্যাঁ? তুমি কিতা তার সাঙ্গ তুলে রেখে দেন, বেয়াদব লাখান একটা ফুয়া, বেয়াদব লাখান আচরণ করে, বড় ছোট কিচ্ছু মানে না। আইয়া আমারে বলে আমি তার আম্মা। কেমন লাগে হে আমার গতি কইছে। তোমার চাচি ডাকতো নি, হেইটার বললা। তোর চাচি ডাকতো নি, হেইটার বললা মাত্র না করি। তোরে খালি মারি না কিতা লাগি, তোর মাইরর কাম করো। মারি না কিতা লাগি, মারলে ইন্তেকাল অই যাইবো। কারণ তোর খালি জান খালি। তো চাচি না আমার খালি মাথা। ওই জান, জান রে। কুয়ারি একটা ফুয়া আনতো নাই না, ওখানে মাঝে ইয়া করতেছ। ছি। জি ভাই সাহেব। ও, আইছে। আমি যার কাছে বাচ্চাটা আনছি, তার এক ধরনের গার্জিয়ান তো ধরা যায়, আমি তারে আনছি। আগে তাইনরে জিকার করউক্কা যে ই বাচ্চাটা তাইন পাইলা কই। ইসলাম উদ্দিন। জি ভাই। বাচ্চাটা তুমি কই পাইছো? আপা, কইতাম। কও। ভাই সাহেব, আসলে অইলো গিয়া, ই বাচ্চার মা অরিজিনালি আপনার বড় বউ, তাইনর আগে একটা বিয়া অইছে, অউ তরফা বাচ্চা বউ, তার নাম নয়ন। নয়ন, তোমার বাচ্চা? ইসলাম উদ্দিনে কিতা কও? তোমার আগর এখান বিয়া অইছে, আগে একটা বিয়া অইছে তোমার, অউ তরফা বাচ্চা নয়ন। ইসলাম উদ্দিনে কিতা কর? হাছা কর নি? জি অয়, ইসলাম উদ্দিনে যা কর তা হাছা। আগে আমার একটা বিয়া অইছে, ই আগের তরফর আমার ই বাচ্চা। আমি আমার বাচ্চারে কৌশলে আমার কান্দাত আনছি। এখন যদি আপনে মনো করইন আমি আমার বাচ্চারে কান্দাত আনা ইটা আমার অন্যায়, তে আমারে কই দেইন, আমি আমার বাচ্চা লইয়া ই বাড়ি থাকি বারইয়া যিমুগি। ও মাই গো মাই, দেখরায়নি? ইবারে বড় বউ তাইন, তার উপরে আগে তানর এখান বিয়াও অইছে। খালি ইখান নি, এর মাঝে কত বড় ফুয়া এগু, দেখরায়নি হালত। ছি, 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 ছি। কিতা অইলো? আপনে দেখি চুপ অইয়া বই রইছইন, কুন্তা মাতরা না। আপনার লগে কত বড় বিশ্বাসঘাতকতা করছে, হি? বিয়াতি বেটির লগে আপনে অতদিন সংসার করলা নি? ছি, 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 ছি। অত বড় প্রতারণা আপনে মানিয়া নিবা কিলান্তে? ওই, কিছু মাতউক্কা। আর তার উপরে এখন তানর অতীত আপনার সামনে আইয়া দাঁড়াইছে। কিছু তো মাততা না নি আপনে। আপনে চুপ রইছইন কেনে, মাতউক্কা কিছু। এই চুপ! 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 মানুষটা আমার লগে ভুল করছে। আগে একটা বিয়া বইয়া, একটা বিয়াতি বেটির লগে অতদিন সংসার করছি। আমি ইটা ধরতাম পারছি না, ইটা আমার ব্যর্থতা। কিন্তু মানুষটা আমার লগে গাদ্দারি করছে, বেইমানি করছে। কিন্তু একটা জিনিস, একটা জিনিস আমার চিন্তা করা লাগে। মানুষটার একটা বাচ্চা আছে, সংসার যখন ইখানো করে, পেটর বাচ্চারে আর একটা জাগাত রাখিয়া করে। একটা মার তার বাচ্চা লাগি কতটুকু মায়া, চলে বলে কলে কৌশলে বাচ্চারে তার বুকুত আনার চেষ্টা করছে। একটা মার বুক থাকি যেন বাচ্চাটারে এখন আমরা ফিরাইয়া দেই, মাটারে বিদায় দেই অথবা বাচ্চাটারে বিদায় দেই, মাটারে রাখি, একটা মানবতার খাতিরে পড়ে না রে। মানুষ মাত্রই তো ভুল অইতো পারে, মানুষ মাত্রই তো ভুল। আমি যদি মানিয়া নেই, তোমরার কুনু সমস্যা আছে? জি না। সমস্যা আছে? জি না। সমস্যা আছে? জি না। তে আইজ থাকিয়া তুমি তাইন চাইরজন সহ, আমি সহ, এই বাচ্চাটা আমরার। রাজি? জি, রাজি।